大家平安，今日是母親節，祝福天下所有的母親攏充滿上帝恩典。今日牧師欲佮大家分享的題目是孝敬爸母。欲領受上帝話進前，咱同心來祈禱。親愛上帝，阮懇求你賜予真理的神，拍開阮屬靈的目睭，看見你的同在。懇求真理的神，開阮屬靈的耳孔，予阮會當對上帝的話語頂面得著幫贊。當上帝對阮講話時，阮會當聽會見、聽會明白，予阮時時刻刻攏會當聽著來自聖神奇妙的聲音。懇求真理的神，拍開阮的心，予阮會當對主的話語中間明白你的心意，也賞賜氣力，予阮會當遵行你的旨意，予主的話成做阮唯一的信靠。阮按呢祈禱，奉靠主耶穌聖子的名，阿們。兄弟姊妹，大家平安。頂回牧師佇分享第二誡的時陣，我就捌講過。有真濟人認為信了基督教就無愛爸母，無愛祖先。其實𪜶毋對，因為佇這世間真少有一個宗教信仰，親像咱的信仰仝款，遐爾強調愛尊敬長輩佮爸母。為啥物？咱來看今仔日的經文，今仔日經文按呢對咱講：著孝敬爸母，予你的日子佇耶和華你的上帝所賞賜你的地面上，會當得著久長。這段經文拄仔是上帝透過摩西所頒布的十條誡中間的第五誡。咱頂回講十條誡的結構的時陣，咱就講過，十條誡是咱信仰中間非常重要的命令。十條誡前四誡重點是咱佮上帝中間的關係，啊，第五誡到第十誡是講起人佮人中間的關係。佇十條誡命中間，上帝將孝敬爸母囥佇人佮人關係中間的第一條，所以咱就會當了解，上帝是非常看重咱佮爸母中間的關係。為啥物上帝欲予咱這條命令？其實咱來理解，咱領受而且遵行孝敬爸母這條誡命，毋是干焦為著爸母，也是為著咱本身，因為咱愛明白，所有的關係，攏是對咱佮爸母建立關係開始。一個人欲活了幸福快樂，有一個真重要原則，就是愛學習去享受關係。因為上帝創造咱，毋是咱愛咱孤單，伊將人創造佇一個群體中間，予人組成社會，予咱佮其他人會當有互動的關係。所以每一個人攏需要正確佮別人建立關係。按呢，咱才會當佇關係中間互相了解、互相相疼。咱的人生也因為咱佮生命中間出現的其他的人的交陪、互相幫贊，來成做一個閣較豐富、閣較有意義的人生。就是因為按呢，咱佮爸母的關係特別重要。因為大多數的人一出世，第一個建立關係就是親子中間的關係。親子中間的關係常常影響咱了後所有的關係，你佮別人互動的模式，常常是佇家庭中間佮爸母鬥陣相處所定型的。所以上帝予咱這條命令，予咱好好來孝敬咱的爸母，這對咱家己是真重要的一種學習佮成長。按呢，為啥物欲用孝敬來做建立關係的開始呢？咱來理解吼，孝敬這個字，佇希伯來文的意思是，原本就是沉重、有重量的，後來衍生做受人重視、尊敬的。也就是講，爸母佇囝兒佮查某囝的心生命中間，應該愛有分量。囝兒佮查某囝佇眾人的面前，愛對爸母尊重。也因為按呢，咱對孝敬爸母中間去學習、去尊重其他的人。事實上，大家愛清楚這件代誌。如果佇厝內底袂去尊重父母的人，這人真可能佇社會中間，伊袂去尊重其他的人；佇教會中間，伊也袂去尊重上帝。所以，上帝安排咱佇家厝內底家庭中間學習尊重、孝敬父母，這是一个非常重要的功課。每一個人攏必須要學習，因為學會曉尊重父母，將來大漢了後，佇伊去到學校上課的時陣，伊會尊重老師，得好好學習，予伊會當得著成長。將來出業了後，佇工作頂面，伊會當尊重頂司，配合頂司的計劃，而且伊嘛會當尊重下屬，好好來管理下屬。而且佇社會中間，伊會去尊重其他的人，袂去做違法的代誌，袂去做傷害別人的代誌。也因為按呢，伊就成做一个受人尊重的人。今仔咱看著真濟人，伊袂曉得尊重別人，是因為佇家庭中間，父母根本都無要求伊愛尊重父母。父母過頭疼惜囡仔，一切攏順𪜶的意思。這擺囡仔攏真聰明，伊對經驗中間學習按怎去控制父母。有時陣伊就用火，父母就屈服。年久月深了，囡仔就習慣，也做佇學校、佇社會中間，也會當用這仝款的方式去控制別人。啊，但是事實上是無法度。無怪這擺有一寡少年人被稱做草莓族，因為一旦拄著別人無法度配合𪜶，𪜶就受傷啊。所以，佇咱成長的過程中間，咱學習孝敬父母，尊重其他的人，因為尊重的功課就是對這開始。所以接紲牧師欲分享按怎去孝敬父母。今日牧師欲佮大家分享五个秘訣，就是心到、耳到、眼到、口到、手到這五个秘訣。咱首先先來看，第一个就是心到。吼，講著孝敬父母，第一項愛學習的是愛有心啦。咱分做兩方面來分享。第一項就是佇咱的心中，咱愛常常存著感恩的心。佇態度頂面，咱愛肯定父母對咱的價值。佇佮父母鬥陣的時陣，愛不斷表達這款肯定佮感謝。特別是愛趁咱的爸母猶閣佇的時陣，常常表達咱對伊的感謝。咱做過爸母的人攏知影，做爸母其實是真辛苦的，伊無時間性，愛要求體力，愛要求智慧，會費真濟精神。如果若無咱的出世，伊會真輕鬆。所以，對愛為著𪜶的辛苦，獻上咱的感謝。另外，咱也愛用包容的心去體諒爸母的軟弱。咱愛知影，無一個人是完全的，包含做爸母的攏無完全。雖然爸母真疼咱，但是有時嘛有欠缺的時陣。有時咱會掠做講，做爸母一定愛按怎按怎，一定愛做到啥物款的程度。但是生活上的實況常常毋是按呢。檢查有時有意無意，咱會佇家庭中間受著傷害，特別是這个世代中間，咱難免會受著上疼、上親的厝內底的人傷害。面對這款的問題，怨恨絕對袂通解決問題。聖經共咱講，家庭是建立佇智慧佮諒解基礎頂面，也就是講，經營家庭生活有兩个真重要的要素。首先，咱愛有智慧，袂當愚戇無知，愛用上帝予咱的理性佮智慧來經營管理。但是嘛，袂當干焦用智慧、用理性，若無家庭就變做企業咧經營，家庭生活就變做例行公事。所以，咱愛注重另外一項，另外一方面，咱知影家庭必須要建立佇包容佮體諒的根基頂面。當你願意去諒解、包容有欠缺的父母、親人的時陣，這嘛是孝敬的一部分。如果你若選擇包容佮體諒，咱徛佇對方的立場來想的時陣，檢查你會當對按呢得著透放。反倒轉，咱會當對受傷中間得著醫治，予咱佮父母中間的關係會當閣較好。這是第一項。第二項，咱來訓練耳孔的功課。佇以弗所書第六章第一節到第三節按呢講：恁做兒女的，愛佇主內聽趁爸母，這是理所當然的。愛孝敬爸母，予恁得著福氣，佇世間長歲壽。這是第一條帶應允的誡命。聽趁爸母的教示是咱佇細漢的時陣上蓋重要的本分，這是基本的尊重。佇咱猶未成長進前，咱愛願意聽，而且順趁爸母的教示。但是咱愛注意哦，這段聖經吼，佇和合本的聖經中間，聽趁爸母進前，閣加上愛佇主內這个範圍，說明講聽趁並毋是無限制。比如講，有爸母命令囝兒佮查某囝做違背上帝旨意，抑是違背倫理道德、違背法律的代誌，都毋是佇主內的範圍內，毋是咱應該愛凊彩聽趁的。但是牧師嘛愛提醒，萬一拄著這款的情形，咱猶原愛用真謙卑、恭恭敬的態度，向爸母解說袂當聽趁的原因，盡量取得爸母的諒解，愛用溫柔而且堅定的態度，保持家己的見證，毋通用傷過激烈、無無禮貌的態度，直到產生關係頂面的破壞。閣來，咱愛存耐心，詳細來聽。當咱漸漸長大了，你可能開始有家己的想法佮意見，雖然無一定啊必要將爸母一切的建議攏來約束你，但是你絕對毋通輕看𪜶的建議。你會當無同意爸母的看法，但是絕對袂當顯出按呢無快、無無不耐煩啊不愉快的表情。這就是一種接納。咱愛詳細去聽𪜶所講的，有禮貌去聽，特別是愛聽出𪜶佇話語背後無講出來的疼。其實，如果若爸母無疼你、無關心你，伊真無必要會會當予你啥物款的建議。聖經中間教示咱，你愛聽從生你的老爸、你的老母年老嘛袂當藐視伊，就是這款的意義。咱特別愛聽出𪜶佇講話背後的彼个疼，然後予𪜶尊重、予𪜶肯定，這是咱愛學習的。第三項，咱愛學習的就是訓練目睭的功課。咱愛常常關注爸母，關注𪜶真正的需要。有一寡爸母，𪜶無願意予囡仔傷大的壓力，所以𪜶袂真正表現出家己真正的需要。咱愛詳細去關心、去觀察。人到一一定的年紀了，伊的衰退是真緊的。如果咱若無認真去看、檢查，無法度啊發覺𪜶真實的改變。如果若佮爸母蹛做伙，咱愛常常向爸母請安，表達家己的關心，而且注意看爸母的狀況。如果你若無法度佮爸母做伙蹛，你嘛愛常常用電話關心去來探視，常常表達對爸母的關心。這是第三項咱會當做的。第四項，咱來訓練喙的功課。真濟爸母𪜶年紀若來若大的時陣，𪜶所受的尊重就若來若少，𪜶會當被肯定的就若來若少，因為會當互相肯定、認同𪜶的共輩的朋友，可能攏離開啊。佇社會中間也無閣再需要𪜶的技術佮經驗。啊，𪜶長大成人的這囡仔，攏可能攏真無閒，家己的事業佮家庭，所以𪜶就若來若孤單，若來若無受肯定佮重視。佇這个時陣，咱的爸母有一个真大的需要，就是𪜶需要被你肯定。啊，欲按怎落實這款實際的做法？咱會當常常用電話中間，佮爸母講咱的心事。厝內底有啥物款欲決定的代誌，咱就揣伊參詳一下。特別有一寡代誌，當請𪜶替你祈禱，予𪜶知影有𪜶的代禱，你會得著真大的力量，而且常常感謝感謝伊為你所做的一切代誌。這就是肯定爸母，表達𪜶對你的意義真重大。咱台灣人有時比較較袂當表達家己的感情，這真正需要訓練。最後一項，就是咱愛說道啊，這分做兩項來分享。第一，咱愛用恭敬、愛恭敬的態度來奉養爸母。你表達孝敬上蓋重要的代誌，就是愛養飼供養爸母的需要。聖經中間按呢講，如果有一個寡婦，伊有兒女，就是孫兒女，這個後輩就愛先學習按怎佇厝內底盡孝道，來報答爸母佮阿公阿嬤，因為這是上帝所歡喜的。佇遮咧表達得真清楚，奉養爸母的責任是佇兒女的身軀頂。佇過去某一個時刻，爸母共咱飼，替咱洗身軀，照顧咱。當伊年老，情況可能愛倒變過來，你可能愛飼𪜶，愛替𪜶洗身軀，照顧𪜶。上帝講，這是做兒女的責任，就是愛負起供養爸母需要的責任。閣來一項，就是毋通無表達你的情感，愛用肢體的動作表示你對爸母的疼。咱來想看覓，親愛兄弟姊妹，你有偌久無攬過你的爸母？請你轉去，就做這件動作。現在雖然咱來保持社交頂面的安全距離，但是對家己厝內底的人無這款的限制，所以轉去厝內底，咱清潔好好勢，就予爸母一個大大的擁抱，因為這會當表達咱對伊的感謝佮疼。總講一句，無論你有啥物款孝敬的方式，上蓋重要就是咱的態度。今仔是母親節，咱來理解，毋是母親節，或者是父親節，咱才愛贈送老爸老母禮物來表達咱的感謝。平常時就應該愛有孝敬爸母的行動。孝敬的真理是上帝的命令，而且咧教示咱生命真重要的功課。孝敬爸母是有祝福的，上蓋大的祝福就是咱藉著美好的親子關係，予咱的生命充滿喜樂。願大家攏會當領受這款的祝福，咱同心來祈禱。是阮的主，阮感謝你，予阮聽你的話了後，求你也賞賜阮信心、勇氣佮疼心，予阮會當將你的話語實踐出來，來榮光你的聖名。阮按呢祈禱，奉靠主耶穌聖子的名，阿門。